3월의 오스. 자, 준비. 시작. 시간. 여기 있어요. 판정을 안 하겠습니다. 지금 같은 그런 시간들은 판정이 중요합니다. 알겠습니다. 그래요, 상원이 보스. 자, 그럼 어떻게든 선수가 강선수가 자기 스스로 테스트라고 하면 오늘 좀 한가지 몰아붙여. 알겠습니다. 네. 마스크 보고 괜찮아? 차려. 상원이 버스 자, 준비. 철 시작. 힐
알겠습니다. 바로 하겠습니다. 무릎 괜찮으세요? 네, 바로 하겠습니다. 자, 다음. 자, 선수한테 체력과 정신력과 그 근력 여러 가지를 테스트한다고 생각하니까 데미지만 조금 줄이고 공격을 적극적으로 해주세요. 오스. 자, 차려. 상황에. 오스. 자, 준비. 시작! 데미지만 그리고 바람만 어떻게 날지 야, 나무한테. 야, 항상 이거 하루 배워. 파이팅. 차려. 상황에. 박수. 하나님, 무릎에 부상이 있거나 하지 않으셨어요? 예전에? 조금만 안 좋게 했는데 저희 국진에 녹음을 하고 숨을 끝까지 안 따니. 일단 손을 하고 바닥 날 때까지 네 번만 쓰고 바로 준비. 자, 정원이 준비. 시작. 공격을 해줘 많이. 세게 치지 말고. 자, 그래서.
안드레 다섯 번째. 그다음 거 아니. 지금 다섯 번째입니다. 다섯 번째? 다섯 번째 하고 잠깐만 집중하세요. 계속 안 괜찮아요? 네. 알죠? 준비. 셋. 되겠죠? 네. 서. 안드레 수고 시작해서 서로만 보내세요. 안드레 상단. 상단 한번 보여줘요. 안 차가지고 조심하셔야 돼요. 필상이 금지. 상.
허리 세우고. 감사합니다. 8번째입니다. 준비. 무서운 중학생이에요. 죄송합니다. 감사합니다. 같이 쓰고 인사. 같이. 감사합니다. 팔꿈치. 네, 괜찮아요. 괜찮습니다. 9번. 자, 시합이면 얼굴이 별로 반칙이라 감
장점이지만 시험이 아니잖아요. 네, 죄송합니다. 오늘 맞아도 괜찮아요. 하다가 다시 불안하지가 않죠. 자리야, 상황이 오스 준비. 아! 시작. 오케이. 거기 잘 주세요. 오케이. 바로. 상황이 오스. 자, 마지막. 그렇지. 자, 온니문다에서 마지막 다 끌어내자. 보고 가시고. 자, 마지막. 그래요. 자리. 좀 원래 있어. 상황이 오스 준비. 아! 시작. 라스트! 자, 자리야. 상황이 오스. 됐어. 앞으로 쭉. 네, 이쪽으로 이렇게 같이 인사 한번 하시고. 앞에서 이걸 죄송합니다. 받아주는 사진이에요.
자, 물론 무술의 우리 종류는 조금 달랐지만 어차피 같은 무술하는 사람으로서 잘했죠. 열심히 했으니까 우리가 우리 승패를 떠난 서로 목적이 있으니까 이렇게 연습을 한 거고 여러분들도 수고하셨고 수고하신 다음에 좋습니다. 박수 한번 쳐주시고. 자, 감사합니다. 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 야, 그래도 이거는 한시를 하네. 다 버티시네요. 와. 아니 중간에 촬영 회복하신 것 같아. 체력이 진짜 좋으시네요. 중간에 한 3번 정도 다운받을 뻔했어. 안드레이시 있잖아요. 제가 일본에서 처음으로 우승하네요. 네. 이번에 끝나고. 이 정권이 생각보다 못하네요. 아, 남이철! 화이팅!